모자 달려있으면 다 후드냐? 모자 달려있으면 다 후드. 야 모자 달렸으면 후드지 뭐. 이 맛으로 잡는 야 따뜻한데 이거? 형 약간 지금 아저씨 같아? 아저씨 같아. 알았어 난 샀어. 야 남준아 나 이거 입으면 어떻게 되냐? 너 그거 입으면 너 바로 그냥 옷걸이에 걸릴 것 같아. 걸리 아니야? 이 정도 입어줘야지. 동아. 야 이거 사줄 거야? 샀어. 아형 그 너무 커 보이는데 사이즈 짱이었어. 아니 안 사. 골라서 입이. 형. 이 형 지금 거의 할배인데? 모자 없냐? 본거지? 본거지? 아, 형, 우리 진짜 얘기 좀 할래요? 지민이 안 사기로 했는데 샀어? 나 다이어트 있겠잖아. 근데 왜? 왜? 뭐 다 찍었어? 뭔데? 다 했어. 저 사이즈 입어봐야 되는데. 이거 뭐냐, 이거? 여기 그거 여기 뭐야? 사은품이래? 사은품 그냥 주는 거죠? 진짜 거르게 진짜 간을 진짜 빼먹는다, 진짜. 쓰러진데 이거. 야 요즘 그거 맛있어. 진짜 맛있어. 벌써? 진짜 맛있어. 요즘. 야. 어때? 괜찮아? 잘 어울린다. 낚시해야 돼. 저는 또 마음이 안 좋았던 게 맞습니다. 이게 저는 또 마음이 안 좋아 마음이 안 좋아 저는 야 나는 아직도 내 제시어를 모르겠어. 야 이러기냐? 뭔가 좀 따뜻한 걸 사야 될 것 같긴 해요. 옷을 좀 살 수 있나? 역시 붙어 있어야 돼. 아이디가 영상 되지 않을까? 하나, 둘, 셋. 저 핸드폰 한 번만 주실 수 있나요? 감사합니다. 저기 여러분들 아, 자, 왜 1초만 2초처럼 지나가고 막 그런 자연스러운 현상을. 아니? 자. 형, 눈 빨리. 누가? 아닌가? 눈물 날 뻔했다. 와, 형 진짜 나랑 또. 나는 눈을 감고 싶다. 나는 눈을 감고 있다. 나는 눈을 감고 싶다. 영상이야? 까먹었다. 말이 안 되는 것 같습니다. 제가 형은 성인이니까 그러지 않을게. 큰일 났다고 이거 지금. 형은 멋있는 사람이니까 그러지 않을게. 정말 이거 어떻게 해야 되지? 이 진상은 어떻게 해야 되죠? 굿나잇. 잘 자세요. 안녕히 주무세요, 여러분. 형 빨리 형이 여기까지 와야 완벽해. 형까지. 가자. 자자. 귀여운 사람들입니다, 정말.
잘 지냈어요? 아직 9시 안 되는데? 너무 와서 하면 안 돼, 그냥. 9시 안 되는데요, 감독님? 이거 정확하게 해야 되는 거 아닌가? 알겠습니다. 3분 뒤에 정확히 시작할게요. 사실 우리 둘은 어차피 아닐 것 같긴 한데. 아니네. 줄 서세요. 하루만 너와 내가 함께 할 수 있다면. 정답. 내가 알려줘야 뒤에서. 그거 아닌가, 그러면? 왜 혼자 살아가고 혼자